హాయ్ డియర్ ఫ్రెండ్స్, అందరికీ నమస్కారం. అందరూ బాగున్నారా? మీ అందరికీ తెలుసు, మన ఛానల్ ద్వారా ఎడ్యుకేషన్ సంబంధించిన విషయాలు, అలాగే కరెంట్ అఫైర్స్కి సంబంధించిన విషయాలు కూడా మనం పోస్ట్ చేస్తూ ఉన్నాం. అయితే ఈరోజు ఒక ఇంపార్టెంట్ విషయం గురించి మనం మాట్లాడుకోబోతున్నాం. ప్రస్తుతానికి ఆంధ్రప్రదేశ్ రాష్ట్రంలో 26 జిల్లాలు ఉన్నాయి. అయితే 2022 ఏప్రిల్కి పూర్వం ఆంధ్రప్రదేశ్ రాష్ట్రంలో 13 జిల్లాలు మాత్రమే ఉండేవి. ప్రస్తుతం ఉన్నటువంటి ప్రభుత్వం పరిపాలనా సౌలభ్యం కోసం, అధికారాన్ని వికేంద్రీకరణ చేయడం కోసం ఈ 13 జిల్లాలను కూడా 26 జిల్లాలుగా మార్పు చేసిన విషయం మనందరికీ తెలుసు. జిల్లాల పునర్వ్యవస్థీకరణ చట్టం ద్వారా ఏప్రిల్ 4వ తేదీ 2022 నాడు గౌరవ ముఖ్యమంత్రి శ్రీ వైఎస్ జగన్మోహన్ రెడ్డి గారు ఈ జిల్లాల పునర్వ్యవస్థీకరణ ద్వారా ఈ 13 జిల్లాలను కూడా 26 జిల్లాలుగా మార్పు చేశారు. అయితే ఒకసారి చరిత్ర చూసుకున్నట్లయితే ఈ భారతదేశంలో పరిపాలనా సౌలభ్యం కోసం రాష్ట్రాలని రెండుగా విభజించినటువంటి సందర్భాలు అనేకం చూసాం మనం. మరి ఆంధ్రప్రదేశ్ రాష్ట్రం విషయానికి వస్తే 1956 సంవత్సరంలో మొట్టమొదటి భాషా ప్రయుక్త రాష్ట్రంగా తెలుగు మాట్లాడే ప్రజలందరికీ కూడా 20 జిల్లాలతో కూడినటువంటి ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని ఏర్పాటు చేశారు. తదుపరి 1970లో ఒంగోలు జిల్లాను, 1978లో రంగారెడ్డి జిల్లాను, 1979లో విజయనగరం జిల్లాను యాడ్ చేసి మొత్తం 23 జిల్లాల ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని ఏర్పాటు చేశారు. అయితే 1956 నుంచి 2014 వరకు, అంటే సుమారు 58 సంవత్సరాల పాటు ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రంలో 23 జిల్లాలు కొనసాగాయి. అయితే జూన్ 2వ తేదీ 2014న ఉమ్మడి ఆంధ్రప్రదేశ్ రాష్ట్రం నుండి తెలంగాణ విడిపోవడంతో ఆంధ్రప్రదేశ్ రాష్ట్రంలో 13 జిల్లాలు మాత్రమే మిగిలాయి. 9 కోస్తా జిల్లాలు, 4 రాయలసీమ జిల్లాలు మిగలడం జరిగింది. అయితే ఈరోజు టాపిక్లో మనం కొత్తగా ఏర్పడినటువంటి, అంటే 26 జిల్లాలతో ఏర్పడినటువంటి ఆంధ్రప్రదేశ్ యొక్క స్వభావం ఎలా ఉంది, విస్తీర్ణం ఎలా ఉంది, జనాభా ఎలా ఉంది, ఆంధ్రప్రదేశ్లో ఉన్నటువంటి పెద్ద పెద్ద నగరాలు ఏంటి, ఎటువంటి మార్పులు చెందిందనే విషయం మనం చర్చించుకోబోతున్నాం. వాస్తవానికి ఈ 26 జిల్లాల ఆంధ్రప్రదేశ్ రాష్ట్రం యొక్క విస్తీర్ణం 1,62,970 చదరపు కిలోమీటర్లు. విస్తీర్ణం పరంగా చూసుకుంటే దేశంలో 8వ స్థానంలో ఉంది. అయితే జనాభా పరంగా చూసుకుంటే మాత్రం 4,95,77,103 మంది జనాభాతో దేశంలో 10వ స్థానంలో ఉంది. ఆకారంలో చూసుకుంటే ప్రస్తుతం ఉన్నటువంటి ఆంధ్రప్రదేశ్ రాష్ట్రం ఆగ్నేయంగా చూసినట్లయితే తాళం చెవి ఆకారంలో ఉంది. మరి ఆంధ్రప్రదేశ్ రాష్ట్రంలో ఉన్నటువంటి పెద్ద నగరాలు విశాఖపట్నం, విజయవాడ, గుంటూరు, కర్నూలు, తిరుపతి. ప్రస్తుతం ఆంధ్రప్రదేశ్ రాష్ట్రంలో అసెంబ్లీ స్థానాలు 175, అలాగే శాసనమండలి స్థానాలు 58. ఆంధ్రప్రదేశ్ రాష్ట్రం నుండి రాజ్యసభకు ప్రాతినిధ్యం వహిస్తున్నటువంటి ఎంపీల సంఖ్య 11 మంది. ఆంధ్రప్రదేశ్ రాష్ట్రానికి రైస్ బౌల్ ఆఫ్ ఇండియా అనేటటువంటి ఒక బిరుదు కూడా ఉంది. ఆంధ్రప్రదేశ్ రాష్ట్రానికి రాజధాని నగరంగా ప్రస్తుతం అమరావతి కొనసాగుతుంది. అయితే ప్రస్తుత ప్రభుత్వం 3 రాజధానులు ఏర్పాటు చేయాలనే ఉద్దేశంతో ఉన్న విషయం మనందరికీ తెలిసిందే. ఆంధ్రప్రదేశ్ తాలూకా అధికార భాష తెలుగు. ఆంధ్రప్రదేశ్ రాష్ట్రం యొక్క రాష్ట్ర క్రీడ కబడ్డీ, రాష్ట్ర చిహ్నం పూర్ణకుంభం, రాష్ట్ర గీతం మా తెలుగు తల్లి, రాష్ట్ర నృత్యం కూచిపూడి. ఆంధ్రప్రదేశ్ రాష్ట్ర పక్షి రామచిలుక, రాష్ట్ర వృక్షం వేప చెట్టు, రాష్ట్ర జంతువు కృష్ణ జింక, రాష్ట్ర పుష్పం మల్లెపువ్వు. ప్రస్తుతం ఉన్నటువంటి ఈ 26 జిల్లాల ఆంధ్రప్రదేశ్ రాష్ట్రంలో విస్తీర్ణం పరంగా పెద్ద జిల్లా ప్రకాశం జిల్లా 14,322 చదరపు కిలోమీటర్ల వైశాల్యం కలిగి ఉంది. అయితే 26 జిల్లాల్లో చిన్న జిల్లా విశాఖపట్నం 1,048 చదరపు కిలోమీటర్ల విస్తీర్ణం ఉంది. జనాభా పరంగా చూసుకున్నట్లయితే పొట్టి శ్రీరాములు నెల్లూరు జిల్లా 24,69,000 జనాభాతో ప్రథమ స్థానంలో ఉంటే, పార్వతీపురం మన్యం జిల్లా 9,25,000 మంది జనాభాతో చివరి స్థానంలో ఉంది. మండలాల పరంగా ప్రకాశం జిల్లా అత్యధికంగా 38 మండలాలను కలిగి ఉంటే, విశాఖపట్నం జిల్లా 11 మండలాలు మాత్రమే కలిగి ఉంది. ఆంధ్రప్రదేశ్లో తీరరేఖ చాలా పొడవైనటువంటి తీరరేఖ ఉంది. ఎక్కువ
తీరరేఖ కలిగిన జిల్లాగా శ్రీకాకుళం, తక్కువ తీరరేఖ కలిగిన జిల్లాగా పశ్చిమ గోదావరి ఉంది. ఆంధ్రప్రదేశ్ రాష్ట్రంలో అసెంబ్లీ స్థానాలు చూసుకున్నట్లయితే పశ్చిమ గోదావరి జిల్లా ఎక్కువ అసెంబ్లీ స్థానాలను కలిగి ఉంది. అలాగే అల్లూరు సీతారామరాజు జిల్లా తక్కువ అసెంబ్లీ స్థానాలని కలిగి ఉన్న విషయం మనందరం గమనించాలి. ఆంధ్రప్రదేశ్ రాష్ట్రానికి ప్రస్తుతం సరిహద్దులు ఎలా ఉన్నాయంటే తూర్పున బంగాళాఖాతం, పడమర తెలంగాణ, దక్షిణాన తమిళనాడు, ఉత్తరాన ఒడిశా, ఛత్తీస్గఢ్ రాష్ట్రాలు ఉన్నాయి. అయితే ఆంధ్రప్రదేశ్ రాష్ట్రంలో గిరిజన జిల్లాలు 2 జిల్లాలు ఉన్నాయి. ఒకటి అల్లూరు సీతారామరాజు జిల్లా, 2 పార్తీపురం మన్యం జిల్లా. ఈ ఆంధ్రప్రదేశ్ రాష్ట్రాల జిల్లాల పునర్వ్యవస్థీకరణ అనేది పార్లమెంట్ నియోజకవర్గం ప్రాతిపదికన చేయడం జరిగింది. ఒక పార్లమెంట్ నియోజకవర్గంలో ఒక జిల్లా ఉండేటట్లుగా పరిపాలన సౌలభ్యం కోసం ఏర్పాటు చేయడమైంది. ప్రతి అసెంబ్లీ నియోజకవర్గం ఏదో ఒక జిల్లాలో ఉన్నట్టు ఏర్పాటు చేయడం జరిగింది. మొత్తానికి ఆంధ్రప్రదేశ్ రాష్ట్రాన్ని 13 జిల్లాల నుంచి 25 జిల్లాలుగా చేయడం తలకు ప్రధాన ఉద్దేశం పరిపాలనా సౌలభ్యం, వికేంద్రీకరణ అనే విషయాన్ని మనకి ప్రభుత్వం చెప్తూ ఉన్నది. అయితే ఆంధ్రప్రదేశ్ అనేక రకమైనటువంటి ప్రత్యేకతలు కలిగి ఉంది. మొట్టమొదటి భాషా ప్రయుక్త రాష్ట్రం ఆంధ్రప్రదేశ్. దేశంలో మొట్టమొదట సింగిల్ విండో విధానాన్ని ప్రవేశపెట్టిన రాష్ట్రం ఆంధ్రప్రదేశ్ రాష్ట్రం. సెంటర్ ఫర్ గుడ్ గవర్నెన్స్ అమలు చేసిన తొలి రాష్ట్రం ఆంధ్రప్రదేశ్. 21 సంవత్సరాల నుంచి 18 సంవత్సరాల వయసు ఓటు హక్కు కల్పించినటువంటి మొట్టమొదటి రాష్ట్రం ఆంధ్రప్రదేశ్. ప్రపంచంలోనే ఎక్కడా లభించిన క్వాలిటీ ఎర్రచందనం లభించే రాష్ట్రం ఆంధ్రప్రదేశ్. అయితే ఆంధ్రప్రదేశ్ రాష్ట్రంలో ప్రధానంగా 2 నదులు ఉన్నాయి. ఒకటి గోదావరి నది, 2 కృష్ణా నది. గోదావరి నది పొడవు ఆంధ్రప్రదేశ్ రాష్ట్రంలో 770 కిలోమీటర్లు. అలాగే కృష్ణా నది 485 కిలోమీటర్ల పొడవుతో ప్రవహిస్తోంది. ప్రధానంగా ఆంధ్రప్రదేశ్లో ఉన్నటువంటి దేవాలయాలు వెంకటేశ్వర స్వామి దేవాలయం తిరుపతి, దుర్గమ్మ దేవాలయం విజయవాడ, సత్యనారాయణ స్వామి దేవాలయం అన్నవరం, అప్పన్న స్వామి దేవాలయం సింహాచలం, సూర్యనారాయణమూర్తి దేవాలయం అరసవెల్లి, వినాయకుడి దేవాలయం కాణిపాకం, ఇవన్నీ కూడా ఇంకా తదితర దేవాలయాలు ఆంధ్రప్రదేశ్ రాష్ట్రంలో ప్రఖ్యాతిగాంచినటువంటి దేవాలయాలు. ఏదేమైనా ఈ విభజించినటువంటి ఈ 13 జిల్లాలని 26 జిల్లాలకు విభజించినటువంటి ఆంధ్రప్రదేశ్ రాష్ట్రం యొక్క స్వభావం, నైసర్గిక స్వరూపం, సరిహద్దులు, ఉనికి, రాజకీయంగా చేసినటువంటి మార్పులు ఇవన్నీ కూడా మనం ఆంధ్రప్రదేశ్ రాష్ట్ర పౌరులుగా తెలుసుకోవాల్సినటువంటి అవసరం మనకు ఎంతైనా ఉంది. మరిన్ని విశేషాలతో మళ్ళీ మన ఛానల్లో కలుద్దాం. అంతవరకు మీరు నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి, లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అందరికీ నమస్కారం.